암탉 핸 슬레드 뜻은? 썰매 썰매 쓰기 소리 슬레드 소리 레드 하나씩 를 에 압춰서 레드 붉은 빨간 빨간 레드 쓰기 R-E-T 소리 레드 오케이 이쪽에서 소리 J 하나씩 G 에 압춰서 J 뜻은? 제트기 소리 J 쓰기 J-E-T 소리 Jet O-G-E-T 소리 J-E-T 소리 J-E-T 쪼트 Net 에 X-E-T Okay 태연이 다시 오세요 안녕